সরি ম্যাডাম, সরি মানে প্রচুর ম্যাডাম, সরি এই যে কান ধরলাম তো, সরি নেক্সট টাইম হবে না। ধুতে হবে না ম্যাডাম, ধুতে হবে না ম্যাডাম, প্র্যাঙ্ক করলাম। कैसे कैसे लोग रहते हैं यार यहाँ पर। বাড়ি থেকে বউ নাম করতেছে এই যে সবজিটা। कौन है? और अभी तो रुको, क्लाइमैक्स अभी बाकी है। গার্লফ্রেন্ডের খোঁজ নেওয়ার সময় গার্লফ্রেন্ড মনে করতে চাচ্ছে। দিদি সরি দিদি, সরি বাচ্চা মানুষ তো কিচ্ছু হবে না। ধুতে হবে না জল। সর্দি বোন, দুদিন ধরে সর্দি না এত कुछ भी Oh no! भाईजान कुछ ज्यादा नहीं हो गया ये? मतलब कुछ भी। Oh no! What? What the fuck? বোন সরি, সর্দি লাগছে, দুদিন ধরে সর্দি তো। कौन है ये लोग? कहां से आते हैं? মানে দুদিন সর্দি তো, প্রচন্ড সর্দি। সরি দাদা, সরি। সর্দিটা আটকে রাখতে পারলাম না, বেরিয়ে গেল। সর্দি দুদিন ধরে। सॉरी बोल सॉरी। अरे देवा, ये गड़बड़ है बाबा।
बाय बाय, टाटा, गुड बाय, गया.